흔하다고 무시했다간 큰 코 다칠 수 있다는 코골이. 주변인과 당사자의 일상에 치명적인 피해를 줄 수 있다는데 코골이의 원인부터 코골이로 생길 수 있는 질환까지 TV 주치 무병장수에서 너도 나도 괴로운 코골이에 대해 알려드립니다. 안녕하세요. TV 주치 무병장수의 이영근입니다. 안녕하세요. 조은유입니다. 드르렁드르렁. 방안을 울리는 소리에 잠 못 이룬 경험 누구나 한 번씩은 있을 겁니다. 네, 맞아요. 듣는 사람도 괴롭지만 코를 고느라 이 잠을 제대로 못 잔 본인도 참 괴로운 증상이 아닐까 싶은데요. 오늘은 코골이에 대한 이야기 나눠보겠습니다. 치과 전문의 박영현 원장님 모셨습니다. 안녕하세요. 안녕하세요. 치과 치료라고 하면 보통 치움치라든지 보철, 임플란트, 교정 이런 거를 생각할 수 있는데요. 치과에서 치료받을 수 있는 다른 특별한 치료가 있는가요? 네, 현대 치과 치료는 다양한 영역으로 확대되고 발전되어 왔습니다. 치아 보존, 치주병 치료 같은 전통적인 치료 영역 외에도 턱관절에 관계된 치료나 이갈이나 이악물기 같은 특수한 치료도 현대에서는 많이 시행하고 있는 치료입니다. 심지어는 치과 영역이라고 하기에는 좀 어색할 느낌이 들 수도 있는 코골이 수면무호흡 치료까지 치과에서 그 영역을 확대해 왔습니다. 네. 심리 치료를 많이 들어봤는데 그 외에도 다양한 치료들이 있군요. 네, 그렇습니다. 코골이나 이 수면 무호흡을 치과에서 치료한다는 건 사실 좀 생소하기도 한데요. 여기서 말하는 코골이가 우리가 잘 때 이 코를 고는 것과 같은 걸 말하는 건가요? 네, 그렇습니다. 코골이 수면 무호흡의 원인을 살펴보게 되면은 혀나 아래턱이 뒤로 처지게 될 때 목구멍 뒤쪽에 위치한 기도를 압박하게 됩니다. 그 부위가 압박이 되게 되면은 흡입된 공기가 그 구간을 통과하게 될 때 여러 가지 장애를 받게 되고 장애를 받는 순간 압력이 정대되면서 주변의 연조직을 진동시키게 되어 있습니다. 이 진동하는 소리가 코골이 소음이라고 할 수 있습니다. 그러니까 기도를 압박해서 네, 코골이가 그렇습니다. 되는 거군요. 보통 콧물이나 코막힘, 재채기, 알러지처럼 간지러움증이 동반될 때 이러한 증상 중에 한 가지 이상을 동반하는 염증성 질환을 우리가 비염이라고 하죠. 네. 비염과 그러면 코골이와의 연관이 있는데 어떤가요? 비염과 코골이의 관계는 비유를 하면 달걀이 먼저나 닭이 먼저나 할 정도로 서로 밀접한 연관관계를 맺고 있습니다. 예를 들어서 비염이 생기게 되면은 공기 흡입 상태가 나빠지게 되고 호흡이 불량하게 됩니다. 이 경우 부족한 산소를 보충하기 위해서 입을 벌리게 되는데 이때 입을 벌리는 순간 아래턱이 후하방으로 떨어지면서 후방부의 기도를 압박하게 되어 코골이 소음을 더 나쁘게 쪽으로 끌고 가게 되어 있습니다. 그럼 반면에 입 호흡으로 인해서 코골이 소음이 정대되게 되면은 후방의 기도가 압박이 되면서 다시 공기 흐름에 장애를 더 발생시키게 됩니다. 그러한 경우에 코로 흡입되는 공기가 그 압력에 의해서 안쪽으로 들어가지 못하게 되어 다시 비염이 악화되는 과정에 있습니다. 네, 비염과도 정말 밀접한 네, 관련이 있는 그렇습니다. 거네요. 네, 제가 자료를 좀 보니까요, 코골이가 80데시벨 이상을 기록할 정도로 아주 큰 소리라고 하더라고요. 근데 80데시벨이라는 게 정확히 어느 정도인지 설명을 좀 해주세요. 80데시벨이라고 한다면은 우리가 주변에서 흔히 볼 수 있는 몇 가지 사항을 예로 들 수 있겠는데요. 진공청소기를 생각하시면은 금방 이해가 되실 겁니다. 우리가 진공청소기가 주변을 지나갈 때는 상당히 짜장스러운 반응을 보이게 됩니다. 네. 이것이 한 80데시벨 정도가 되겠고요. 또 하나의 예를 든다면 지하철 승강역에서 열차가 들어오게 될 때 그 소음을 생각하시면 되겠습니다. 그럼 집에 항상 그 지하철 승강장 정도의 소음이 나는 거네요. 엄청 시끄러운 예. 소리인데요.
코골이 증상이 오래 노출이 돼서 많은 사람들한테 노출이 될 경우에 코골이가 또 난청을 또 유발할 수 있다고 하는데요. 어떤가요? 네, 코골이 소음에 지속적으로 노출이 되게 되면은 청각 세포가 손상을 입게 되고 우선적으로 주파수가 높은 영역이 손상을 입게 됩니다. 그래서 높은 소리를 잘 못 듣게 되다가 시간이 경과하면서 그 상황이 악화되게 될 때는 중전부의 주파수 영역까지 확대되면서 일상생활의 대화에서조차 불편감을 느끼게 됩니다. 이 코골이가 단순히 본인이 잠을 못 자고 주변 사람을 괴롭히는 것뿐만 아니라 난청에까지 영향을 미친다고 하니까 상당히 좀 심각한 게 아닐까 싶은데요. 코골이가 이 난청뿐만 아니라 다른 질환의 또 원인이 될 수가 있다고요? 네, 그렇습니다. 코골이나 수면무호흡이라고 하는 것은 단순히 소음으로 인해서 주변인들에게 피해를 끼칠 뿐만이 아니고 따지고 보면은 코골이로 인해서 공기가 필요한 만큼 폐로 유입되지 못하게 되어 산소가 부족한 결과를 빚게 됩니다. 이렇게 되어 인체가 필요로 하는 적정량의 산소가 결핍되게 되면 그에 따른 신체적인 전신적인 반응이 뒤따르게 되며 예를 들자면은 산소 부족 현상으로 인해서 고혈압이라든지 심혈관계에 막대한 지장을 주게 됩니다. 또한 이 심혈관계의 질환들이 2차, 3차적으로 파급이 될 때는 2형 당뇨라든지 기타 여러 가지 원인 모르는 질환에 시달리게 됩니다. 박영현 원장님, 오늘 말씀 감사합니다. 고맙습니다. 네, 다음 시간에는 방치하다 큰 병이 된다. 수면 무호흡에 대해서 알아보는 시간 갖도록 하겠습니다. 시청해주신 여러분 고맙습니다.